వెల్కమ్ టు మిస్టర్ కాంపిటేటివ్ ఎగ్జామ్స్ మరొక క్వాలిటీ కంటెంట్ వీడియోతో మీ ముందుకు. పెరిటోనియం యొక్క ఇన్ఫ్లమేషన్ను ఏమంటారు? ఆన్సర్ పెరిటోనిటిస్. పందులలో ఏ మినరల్ లోపం వల్ల పారాకెరటోసిస్ వస్తుంది? ఆన్సర్ జింక్ మినరల్. టీకా పునర్నిర్మాణం తర్వాత ఎన్ని గంటల లోపు ఆ టీకాను వాడాలి? ఆన్సర్ 2 గంటల లోపు. సాధారణ తాజా గేదె పాలలో pH ఎంత ఉంటుంది? ఆన్సర్ 6.7 to 6.8. బద్వరి గేదె జాతి ఏ రాష్ట్రానికి సంబంధించినది? ఆన్సర్ ఉత్తరప్రదేశ్ రాష్ట్రం. తరాయ్ గేదె జాతి ఏ రాష్ట్రానికి సంబంధించినది? ఆన్సర్ ఉత్తరాఖండ్ రాష్ట్రం. లతూర్ మేక జాతి ఏ రాష్ట్రంలో విస్తరించబడింది? ఆన్సర్ మహారాష్ట్ర రాష్ట్రం. 19th లైవ్ స్టాక్ సెన్సస్ ప్రకారం భారతదేశంలో మొత్తం మేకల జనాభా? ఆన్సర్ 135.17 మిలియన్. భారతదేశంలో అత్యధిక పశువుల జనాభా కలిగిన రాష్ట్రం? ఆన్సర్ వెస్ట్ బెంగాల్. ఏ మినరల్ లోపం వలన క్యానిబాలిజం అంటే నరమాంస భక్షకం వస్తుంది? ఆన్సర్ సోడియం మినరల్. ప్రతిసారి మీరు వీడియో కంప్లీట్గా చూసిన తర్వాత ఒకసారి డెస్క్రిప్షన్ చెక్ చేసుకోండి. బై మిస్టేక్ ఎప్పుడైనా క్వశ్చన్ అండ్ ఆన్సర్స్ విషయంలో మిస్టేక్ జరిగినట్లయితే కరెక్ట్ ఆన్సర్ డెస్క్రిప్షన్లో ఇస్తాను. సో ఖచ్చితంగా డెస్క్రిప్షన్ చెక్ చేసుకోండి. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి.